కనిపెట్టు సంఘమా, కలుపు మొక్కలు చేరెను, కాపాడుకో ఆత్మను. నీతిని ప్రేమించే నిజమైన బోధకై కన్నీటి ప్రార్థనతో సాగిపోవాలి. లేవనెత్తు ప్రభు నీతిమంతులనే, లేవనెత్తుము. అందరూ బోధకులై అధిక తీర్పు నొందకుడి, పెద్దలమని చెప్పుకుంటూ గొర్రెలను చీల్చకుడి. మేలైనది చేయనేరిగి మౌనముగా ఉండటం పాపమని ఎరుగరా, ప్రభు తీర్పును చూడరా. ఎదగని ఆత్మీయత సంఘానికి గుదిబండ, పాలు త్రాగే శిశువులై భారమయ్యారు ఎందరో. వాక్యంపై అవగాహన పెరగని ఆ బోధన, ప్రసంగి చెప్పినట్లు ప్రేమ పగలు మాయమా, పరాయి పోకడలు మనదరి చేరెను. నిర్మల ఆత్మలలో విషపు బీజాలు నాటెను. భవిష్యత్తు తరాలకు ఆత్మీయ ద్రోహమిది. అబద్ధ బోధకులను ఆదిలోనే అరికట్టు. దొంగచాటు సాతాను వేసేను గాలము, నిద్రపోతే దొరుకును ఆడికి కాలము. నీతిని ప్రేమించే కాపరులు కావాలి, సత్యమే బోధించే సమరయోధులు రావాలి. పైకి భక్తి వేషము, లోన స్వార్థ లాభము, గొర్రె చర్మము వేసిన తొడేళ్ల సమూహము. వాక్యాన్ని వక్రీకరించి పొట్టకూటి విద్యగా సత్యమును అమ్మేరు వెండి కాసుల కోసమే. మేలుకో సంఘమా, సత్య సాక్ష్యం కోరుమా. మాటల గారడీలతో మనసులను దోచేరు, సిలువ మార్గం విడిచి లోక దిశకు లాగేరు. ఆత్మలకు ఆకలి అబద్ధపు మేతలతో జీవజలపు ఊటలను పూడ్చివేయుచున్నారు. కనిపెట్టు సంఘమా, కల్తీ లేని వాక్యంకై పాశ్చాత్య దేశాల పతనాన్ని చూడండి. ప్రభువు లేని మందిరాలు శూన్యమవక ముందే, కలుపును వేరు చేసి కన్నీరు కార్చుదా. పరిశుద్ధత
అగ్నితో పంకిలాన్ని కడగాలి. సంఘపు గడపల్లో సంస్కరణ జరగాలి. లోకపు అపవిత్రత లోపలికి రాకుండా ప్రార్థన ధూపముతో ప్రాకారాన్ని కట్టాలి. రగిలించు ప్రభు నీ ఉజ్జీవాగ్ని వ్యక్తుల ఆరాధన విగ్రహంగా మారెను. దేవుని వాక్యమే దూరమైపోయెను. అలనాటి భక్తుల త్యాగాలను మరవక సత్యవాక్య పునాదిపై సంస్కరణ సాగాలి. లెమ్ము సంఘమా నీ మొదటి ప్రేమను వెతుకుమా. నిద్రించుచున్నట్టి ఓ సంఘమ మేలుకో. మారిన వేషధారణ మంట గలిపి సాగితో ఆత్మల రక్షణకై అంగలార్పు మొదలైతే ఉజ్జీవాగ్ని మన ఉమ్మడికి దక్కుము. ప్రక్షాళన చేయు ప్రభు నీ రక్తముతో కడుగుము.